మార్నింగ్ వర్షిప్. నీలాకాశములలో నిత్యము అనునిత్యము స్తుతింపబడుతున్న నా దైవమా, నీ దయనీయత మాదు జీవిత దర్శనానికి దారి చూపుమా. కన్నీరు కార్చిన కనులతో మీ సన్నిధిని వేడుతున్నామయ్యా. పాపకూపములో పడి చెడిపోతున్నామయ్యా. చేయి పట్టి లేపువాడు ఎవడూ లేకపోయా. ఆదరించేవారు నా దగ్గర లేక ఆమడ దూరం పారిపోయారయ్యా. నాకంటూ ఎవరో లేని సమయమందు మీరు మాకు తోడుగా నిలిచారయ్యా. నా బాధ సంకట సమయముందు మీరు నన్ను ఓదార్చారయ్యా. నన్ను మీ కంటికి రెప్పవలే కాపాడుతున్నందుకు వందనం నా యేసయ్యా. నన్ను మీ సన్నిధికి చేర్చుకున్నందుకు మీకు స్తోత్రములు నా యేసయ్యా. ఆమేన్.